Да. Да, это интересно. Старец Паисий очень много чудес совершал при жизни. А много спросить вот в Греции, в миру, ну, можно сказать, ну, таких святых людей, именно мирских. Вот, ну, спросить. Мирян. Верно, Стеллада, ты нынешнее время говоришь? Да, нынешний, прям сейчас вот есть. Из среди мирских таких. Женщин, мужчин, там, детей. В той эпохе. Ехили. Έχει τον Άγιο Πορφύριο. Όχι, κοσμικήλαο. Вот именно сейчас, да. Αυτή στην Κρήτη Γαλάτια, μια γερόντισσα, έχει προορατικό χάρισμα. Вы говорите... Да, тут вот, ну, в миру там есть. Да. Пу ипете? Στην Κρήτη. На Крите, говорит. Много, да? Да, есть, говорит, одна женщина, у нее пророческий дар. Старица, да? Да. А как имя ее, не знает? Вот ипете онома? Γαλάτια. Галатия. Галатия, да, на Крите. Ναι, δεν θα πλησιάσω λίγο. Εντάξει. Έρθουν και Ήρθαν όλοι μόνο το γέροντα. Ελάτε γέροντα, ελάτε κοντά. Έλα. Είδες το γέροντα, τον είδες? Να, τον Άτος εδώ. Ναι. Κοπελάκι. Είναι παιδάκι λέει. Ένα παιδάκι. Έλα. Έλα, φίλησε το χέρι του. Έχω σε προσπάτη και βοηθώ. Είδα κατσιαλίστε της καπηγής μου. Είχα πρωτάρχα, στέλα τα κλάρα, εδώ του συζήνου. Στο Μιχαήλ Αρχάγγελο Μιχαήλ επικαλείται. Έχει... Τους έχω πει. Ελάτε κοντά, ναι. Ωραία. Πώς τον βλέπεις το γέροντα? Τον βλέπω. Ναι. Λεβεδιά. Λεβεδιά. Καλός? Καλό πρακτός, καλός. Χτυπά σε ότσι. Διασκεδάζει. Πάει σιωές. Και φύστα. Έχοντά του. Τι του λέει. Χτυπά το διάβολο και διασκεδάζει την καρδιά του. Αυτό κι αν είναι αλήθεια. Νίκας της βασιλεύση κατά βαρβάρων δωρούμενος και τόσων φυλάτων δια του σταυρού σου πολίτευμα. Να σου φέρουμε κανένα εδώ. Ποιον Άγιο θέλετε να σας φέρει εδώ? Ναι. Какого святого позвать? Какого святого позвать? Уже позвали Архангела Михаила. Τον Это крещение Михаил. Τον Αρχάγγελο Μιχαήλ, το φίλο σου. Уже позвали. Αυτό να φέρεις εδώ, αυτόν. Έχον σε προστάτην και βοήθων. Рафаил сейчас. Δε? Αυτή δεν φέρνει. Δεν μπορεί να φέρει. Το τι δεν σας φέρονται. Ποιο θα φέρει? Γιατί οι άλλοι δεν ζητάνε. Ναι, κάτι θέλει να πει τώρα, αλλά δεν πάμε. Έγινε ναούτα. Ναι. Για λοιπόν. Πες το Μιχαήλ. Έψαλε το Αρχάγγελο Μιχαήλ. Και λέει ποιο άλλο θες να σου φέρω. Και τον Αρχάγγελο Ραφαήλ που έχει το όνομά του. Τον Αρχάγγελο Ραφαήλ. Να τον επικαλεστείς να έρθει κοντά στο γέροντα. Εγώ. Εσύ. Των ουρανίων στρατιών αρχιστρατηγήν δισοπούμεν
ημάς ημείς η ανάξη, είναι αρτές